వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో రైల్వే ట్రాకులపై WL అనే బోర్డు ఎందుకు ఉంటుందో, అలాగే రైలు ప్రయాణం చేసేటప్పుడు కొన్ని విషయాలను పెద్దగా గుర్తించం. రైల్వే ట్రాకులపై క్రాసింగ్ల వద్ద కొన్ని బోర్డులు ఏర్పాటు చేస్తుంది భారతీయ రైల్వే. కానీ వాటిని మనమంతగా పరిశీలించాం. వాటి గురించి కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ ఈరోజు ఈ వీడియోలో తెలుసుకుందాం. ట్రైన్ జర్నీ చేసేటప్పుడు కొన్ని విషయాలను పెద్దగా గుర్తించం. రైల్వే ట్రాకులపై క్రాసింగ్ల వద్ద కొన్ని బోర్డులను ఏర్పాటు చేస్తుంది భారతీయ రైల్వే. ఒకవేళ అలాంటి బోర్డులు చూసినా పెద్దగా పట్టించుకోం. అందులో ఎంతో అర్థం ఉంటుంది. ఇక సాధారణంగా రైల్వే ట్రాకుల పక్కన క్రాసింగ్ వల్ల అనే బోర్డులు ఏర్పాటు చేయడం జరుగుతుంది. అంటే WL అంటే విజిల్ లెవెల్ బోర్డ్ అని అర్థం. ఇది ట్రాకులకు రెండు వైపులా ఏర్పాటు చేసి ఉంటాయి. భారతీయ రైల్వే అధికారిక వెబ్సైట్ ప్రకారం లోకో పైలట్ను అప్రమత్తం చేయడానికి ఈ బోర్డును ఏర్పాటు చేస్తుంది రైల్వే శాఖ. రైల్వే క్రాసింగ్ రెండు వైపుల వద్ద ఈ బోర్డు ఉంటుంది. ఈ బోర్డు దాటడానికి 600 మీటర్ల ముందు ఏర్పాటు చేసి ఉంటుంది. ఈ బోర్డు గుండా వెళుతున్నప్పుడు లోకో పైలట్కు హారన్ ఇవ్వడం తప్పనిసరి. బోర్డు దాటే వరకు నిరంతరంగా హారన్ సౌండ్ మోగించాల్సి ఉంటుంది. ఎందుకంటే క్రాసింగ్ల వద్ద ప్రమాదాలు జరగకుండా ముందస్తుగా రైలు వస్తున్నట్లు హారన్ మోగించడం. అందుకే ఈ WL బోర్డులను ఏర్పాటు చేస్తారు. ఈ బోర్డును ఏర్పాటు చేయడానికి పసుపు రంగును ఉపయోగిస్తారు. దానిపై WL అని నలుపు రంగుతో రాయబడి ఉంటుంది. తద్వారా ఇది దూరం నుండి కనిపిస్తుంది. ఇది చూసిన రైలు డ్రైవర్ క్రాసింగ్ గేట్ దగ్గర నిలబడిన వారిని హారన్ కొడుతూ హెచ్చరిస్తూ ఉంటాడు. ఈ విధంగా డ్రైవర్ ప్రజలను అప్రమత్తం చేయడానికి ఈ బోర్డును ఏర్పాటు చేస్తారు. ఈ బోర్డును చూసిన రైలు డ్రైవర్ హారను మోగిస్తూ ఉంటాడు. రైల్వే క్రాసింగ్ల వద్ద ఈ బోర్డును ఏర్పాటు చేయడంలో కూడా నిబంధనలు ఉంటాయి. ఈ బోర్డు నేల నుండి సుమారు 2100 మిల్లీమీటర్ల ఎత్తులో ఉంటుంది. ఇక్కడ రెండు బోర్డులు ఏర్పాటు చేస్తారు. మొదటిది ఆంగ్లంలో, రెండవది హిందీలో. రెండు రకాల బోర్డుల వైశాల్యం 600 చదరపు మిల్లీమీటర్లు. అవి ఒకదానిపై ఒకటి అమర్చబడి ఉంటాయి. భారతీయ రైల్వేలు ప్రపంచంలోనే అత్యంత రద్దీ కలిగిన రైలు మార్గాలలో ఒకటి. రైలు మార్గాల మొత్తం దూరం సుమారుగా 114,500 కిలోమీటర్లు. ఇది సుమారు 65,000 కిలోమీటర్ల రూటుపై ఉంది. 7,500 స్టేషన్లు ఉన్నాయి. 2011 నాటికి రైల్వేల వద్ద 2,40,000 వాగన్లు, 69,000 కోచ్లు, 9,000 ఇంజిన్లు ఉన్నాయి. ప్రపంచంలోనే అత్యధిక సంఖ్యలో ఉద్యోగులను కలిగి ఉన్న సంస్థల్లో భారతీయ రైల్వేది ద్వితీయ స్థానము. భారతదేశంలో అత్యంత చిన్న పేరున్న రైల్వే స్టేషన్ ఇబ్. ఇది ఒడిశాలోని జార్స్గూడ సమీపంలో ఉంది. అలాగే భారతదేశంలో పెద్ద పేరున్న రైల్వే స్టేషన్ వెంకట నరసింహరాజు వారి పేట. ఇది అరక్కోణం రేణిగుంట రైలు మార్గంలో ఉంది. భారతదేశంలో ఉన్న అత్యంత పొట్టి రైలు కొసం ఉమర్పడ వరకు ప్రయాణిస్తుంది. దీనికి కేవలం 2 బోగీలు మాత్రమే ఉన్నాయి. అలాగే భారతదేశంలో అత్యంత ఆలస్యంగా వచ్చే రైలు సిల్చార్ తిరువనంతపురం ఎక్స్ప్రెస్. ఇది సిల్చార్ నుండి తిరువనంతపురం వరకు సరాసరి 10 నుండి 12 గంటలు ఆలస్యంగా ప్రయాణం చేస్తుంది. దీని ప్రయాణ సమయం 74 గంటల 45 నిమిషాలు. భారతదేశంలో 3 గేజీల పట్టాలు ఉన్న స్టేషను పశ్చిమ బెంగాల్లోని న్యూ జల్పైగురి. భారతదేశంలో అత్యధిక మార్గాలు ఉన్న రైలు జంక్షన్ ఉత్తరప్రదేశ్లో ఉన్న మధుర. ఇక చివరిగా భారతదేశంలో మొదటిసారిగా రైలు ప్రయాణం చేసిన తేదీ 22 డిసెంబర్ 1851. సో విన్నారు కదా ఫ్రెండ్స్, రైల్వే వ్యవస్థ గురించి కొన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్. ఈ వీడియోపై మీ అభిప్రాయాన్ని మీ కామెంట్ బాక్స్లో తెలియచేయండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.